인천에서 자연 힐링하기 좋은 장소 30가지 중 네 번째. 16. 소래습지 생태공원의 풍차. 인천 중부에 위치한 습지 생태공원으로 풍차가 있어 아름다운 풍경을 제공합니다. 17. 한화계 해수욕장. 인천 서구에 위치한 해변으로 해수욕과 휴식을 즐길 수 있는 인기 있는 명소입니다. 18. 콩돌해변. 인천 서구에 위치한 해변으로 특이한 콩돌 해변이 유명합니다. 19. 십리포 해수욕장. 인천 강화군에 위치한 해변으로 해수욕과 바다에서의 여유로운 시간을 즐길 수 있습니다. 20. 한들해수욕장. 인천 강화군에 위치한 해변으로 깨끗한 백사장과 아름다운 해안 경관이 특징입니다.